హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఎలా ఉన్నారండి? అందరూ బాగున్నారా? నేను చాలా బాగున్నాను. సో ఈరోజు నేను నా డే వ్లాగ్ని షేర్ చేయబోతున్నాను అనమాట. సో ఇంకా మార్నింగ్ లేవగానే మామూలుగా లేడీస్ అందరు ఇళ్ళలో వర్క్ చేస్తూ ఉంటారు కదా. సో కొంచెం ఫ్రెష్ అప్ అవ్వగానే మనం కొంచెం హాట్ వాటర్ అలా తీసుకుంటూ ఉంటే ఏంటంటే బాడీ అనేది యాక్టివ్గా ఉంటుందన్నమాట. సో కొంచెం హాట్ వాటర్ అలా తాగి మిగతా వర్క్స్ ఏమైనా చేసుకుంటే మైండ్ కూడా రిలాక్సింగ్గా ఉంటుంది. సో నేనైతే హనీ మిక్స్ చేసేసుకొని తాగుతున్నాను. మీరు లెమన్ కానీ ఇలా ఏదో ఒక రకంగా హాట్ వాటర్ అయితే తీసుకుంటూ ఉండాలి. ఒకవేళ అవి ఏమీ లేకపోయినా నార్మల్ హాట్ వాటర్ అనేది తీసుకుంటూ ఉండాలి. సో బాడీలో వాటర్ అనేది ఎక్కువగా తీసుకుంటూ ఉంటే మనకి డే అంతా యాక్టివ్గా ఉంటుందన్నమాట. సో మోక్ష యోగా చేస్తుంది. సో అంత పర్ఫెక్ట్గా చేయదు, కానీ సో మనం చేస్తూ ఉంటే తను చూసి అలా ట్రై చేస్తుంది అనమాట. అందుకే ఒక పిక్ యాడ్ చేశాను. సో మార్నింగ్ టిఫిన్ అయితే నార్మల్ అనమాట, మన రెగ్యులర్ టిఫిన్ కదా. సో అందుకోసం అని చెప్పి నేను షేర్ చేయలేదు. సో ఇప్పుడైతే ఇంకా బీట్రూట్ కర్రీ ప్రిపేర్ చేస్తున్నాను. సో పిల్లలు ఇద్దరైతే అక్కడ కూర్చొని ఆడుకుంటున్నారు అనమాట. సో బీట్రూట్ అయితే హెల్త్కి చాలా మంచిదండి. సో మనకి ఏంటంటే బ్లడ్ ఇంప్రూవ్ చేస్తుంది. సో పిల్లలకు మనం రెగ్యులర్గా ఇస్తూ ఉండాలి. అలాగే పెద్దవాళ్ళైనా ఎవరైనా కూడా తీసుకుంటూ ఉండొచ్చు. సో నేనైతే ఇప్పుడు కర్రీ ప్రిపేర్ చేస్తున్నాను. చాలా ఫ్రెష్గా ఉందన్నమాట బీట్రూట్ అయితే. సో జ్యూస్ అయితే ఇలా ఫ్రెష్గా ఉన్నప్పుడు మనం జ్యూస్ అది తీసుకుంటూ ఉంటే ఏంటంటే జ్యూస్ అనేది ఎక్కువగా వస్తుంది. సో నార్మల్ కర్రీలాగా కూడా చేసేసుకోవచ్చు. చాలా లేతగా ఉందన్నమాట. సో నేనైతే ఇంకా చపాతీ అలాగే చపాతీలోకి నార్మల్ కర్రీలాగా ప్రిపేర్ చేస్తున్నాను. చాలా బాగుంటుందండి బీట్రూట్ కర్రీ. సో ఈ బీట్రూట్ అనేది చాలా మందికి నచ్చదు, కానీ మనం ఆ పచ్చి స్మెల్ అనేది, ఈ బీట్రూట్ స్మెల్ అనేది పోయేలాగా కుక్ చేసుకుంటే టేస్ట్ చాలా బాగుంటుంది. అలాగే హెల్త్కి కూడా చాలా మంచిది అనమాట. సో పిల్లలిద్దరికి కూడా నేను అలవాటు చేశాను అనమాట. సో వాళ్ళు తింటారు. సో అందుకోసం అని చెప్పి ఇంకా బీట్రూట్ కర్రీ ప్రిపేర్ చేస్తున్నాను. సో ఫస్ట్ ఏంటంటే పైన పీల్ అంతా కూడా తీసేసుకోవాలి. సో అదంతా ఇంకా తీసేసి మనం నార్మల్ స్మాల్ పీసెస్ లాగా కట్ చేసేసుకోవాలన్నమాట. సో చాలా లేతగా ఉంది అండ్ చాలా నార్మల్ కూడా తినేయచ్చు అనమాట, అంత బాగుంది. సో ఇంకా నేనైతే ఇంకా జ్యూస్ చేద్దాం అనుకున్నాను. సో ఈవినింగ్ అలా చేసి పెడదామని చెప్పి ఇంకా ఇప్పుడైతే కర్రీ ప్రిపేర్ చేస్తున్నాను. సో నార్మల్ చూస్తుంటే తెలుస్తుంది కదా, అది కట్ చేస్తుంటేనే చాలా జ్యూసీగా ఉందన్నమాట. సో ఇంకా మోక్ష విహాన్ అయితే ఇంకా నేను కట్ చేస్తూ ఉంటే వాళ్ళు పక్కనే ఆడుకుంటూ ఉన్నారు కదా. సో ఇందులోంచే ఇంకా కొన్ని పీసెస్ అలా తీసుకొని ఇంకా వాళ్ళు తింటూ ఉండే అనమాట. ఏం తింటున్నావు మోక్ష? బాగుందా? చేయాలా? జ్యూస్ చేయాలా? సరే చేస్తారు. సో వీళ్ళు ఏంటంటే ఇంకా బీట్రూట్ ముక్కలు తినేసి వాళ్ళ టంగ్ని చూసుకుంటున్నారు అనమాట, రెడ్గా అయిందని చెప్పి. సో పిల్లలకి కలర్స్ అంటే చాలా అట్రాక్టివ్ అవుతారు కదా, చాలా తొందరగా. ఏది? అవునా? దొంగ, నువ్వు నాకు తెలియకుండా తీసుకున్నావా? ఇష్టమా బీట్రూట్? తింటావా ఇంకా కొన్ని? సరే. సో ఇంకా పక్కకి వెళ్ళి వాళ్ళు చేసే పని అదనమాట. సో లాస్ట్లో బెల్ నొక్కండి అని చెప్తా ఉంది. సో తప్పకుండా బెల్ నొక్కండి. సో తను ఏంటంటే వీడియో షూట్ చేయగానే ఇంకా అలవాటు అయిపోయింది అనమాట. సో ఫస్ట్ టైం మన ఛానల్ చూస్తున్న వాళ్ళైతే సబ్స్క్రైబ్ చేయండి. అలాగే ఆ పక్కనే ఉన్న బెల్ కూడా క్లిక్ చేస్తే నేను ఏ వీడియో అప్లోడ్ చేసినా మీకు నోటిఫికేషన్ అయితే వచ్చేస్తుంది అనమాట. సో ఇప్పుడైతే ఇంకా కర్రీ ప్రిపరేషన్ కోసము ఆవాలు జీలకర్ర ఆయిల్లో వేసేసి ఆ తర్వాత కట్ చేసుకున్న పచ్చిమిర్చి అలాగే కట్ చేసి పెట్టుకున్న ఆనియన్స్ కూడా వేసి ఒకసారి మిక్స్ చేసేసుకొని మూత పెట్టేసి ఒక 5 minutes పాటు మగ్గనివ్వాలి. మనకేంటంటే ఇంకా ఈ మిర్చి బాగా వేగిపోయిన తర్వాత ఒకసారి బాగా మిక్స్ చేసేసుకొని ఇందులో అల్లం వెల్లుల్లి పేస్ట్ వేసుకోవచ్చు, లేదంటే ఓన్లీ వెల్లుల్లిని పేస్ట్ లాగా చేసేసుకొని కూడా వేసుకోవచ్చు. టేస్ట్ చాలా బాగుంటుంది. సో ఇప్పుడు ఇంకా 1 teaspoon అల్లం వెల్లుల్లి పేస్ట్ కూడా వేసి ఒకసారి బాగా మిక్స్ చేసేసుకోవాలి. మళ్ళీ ఒక 2 minutes పాటు మనకి ఇది మగ్గనివ్వాలన్నమాట. అండ్ చాలా బాగుంటుందండి, డెఫినెట్గా మీరు కూడా ట్రై చేయండి. సో ఏదో ఒక రకంగా కొంచెం హెల్తీగా తింటూ ఉండాలి. సో ఇప్పుడైతే ఇంకా
హాఫ్ టీ స్పూన్ పసుపు కూడా వేసేసి బాగా మిక్స్ చేసేసుకొని ఒక 1 మినిట్ అలా కుక్ అయిన తర్వాత మనం కట్ చేసి పెట్టుకున్న బీట్రూట్ ముక్కలు ఉన్నాయి కదా, సో అవి ఇందులో వేసేసుకోవాలి. మనకు నచ్చిన షేప్లో కట్ చేసేసుకోవచ్చు అనమాట. బీట్రూట్ రౌండ్గా లేదంటే ఇలా నార్మల్గా కూడా కట్ చేసుకోవచ్చు. చిన్న చిన్న పీసెస్ లాగా కట్ చేసుకుంటే ఏంటంటే మనకు చాలా తొందరగా కుక్ అయిపోతాయి అన్నమాట. సో ఇంకా ఒకసారి బాగా మిక్స్ చేసేసుకొని మనం ఒకసారి ఇంకా సాల్ట్ కూడా యాడ్ చేసేసి ఇలా ఒకసారి బాగా మిక్స్ చేసేసి మూత పెట్టేసి కుక్ చేసుకోవాలి. చాలా తొందరగా కుక్ అయిపోతుంది. సో నేనైతే ఇలా ముక్కలు ఒక 5 మినిట్స్ పాటు మూత పెట్టేసి కుక్ చేసుకున్న తర్వాత మళ్ళీ ఒకసారి మిక్స్ చేసేసుకొని సాల్ట్ యాడ్ చేస్తాను. సో ఫస్ట్ ఏంటంటే అందులో వాటర్ కొంచెం అబ్జర్వ్ అయిపోయిన తర్వాత మనం సాల్ట్ వేసిన తర్వాత ఏంటంటే చాలా తొందరగా మగ్గిపోతాయి అన్నమాట. ఏ వెజిటేబుల్ అయినా కూడా ఒక 2 మినిట్స్ మగ్గిన తర్వాత మళ్ళీ ఒకసారి సాల్ట్ వేసి మిక్స్ చేసేసుకొని కుక్ చేస్తే చాలా తొందరగా కుక్ అయిపోతుంది. సో ఇప్పుడైతే నేను అవి ఆల్మోస్ట్ ఒక 70% కుక్ అయిన తర్వాత కట్ చేసి పెట్టుకున్న స్ప్రింగ్ ఆనియన్స్ అలాగే ఇంకా స్ప్రింగ్ ఆనియన్స్ వేసేసి ఒక 10 మినిట్స్ కుక్ చేస్తాను. మనకు ఆల్మోస్ట్ ఆల్ కుక్ అయిపోయిన తర్వాత సో కొత్తిమీర కూడా యాడ్ చేస్తాను. సో కొత్తిమీర చూసారు కదా, నేను ఇలా స్టోర్ చేస్తాను అనమాట. న్యూస్ పేపర్ కానీ లేదంటే టిష్యూ కానీ వేసి బాక్స్లో పెట్టేసి స్టోర్ చేస్తే మనకు ఒక 15 డేస్ వరకు కూడా చాలా ఫ్రెష్గా ఉంటుంది. సో ఫైనల్గా కొత్తిమీర కూడా వేసేసుకొని ఒకసారి బాగా మిక్స్ చేసుకోవాలి. సో మనకి బీట్రూట్ కర్రీ అయితే రెడీ అయిపోయినట్టే. సో డెఫినెట్గా మీరు కూడా ట్రై చేయండి. సో మీకు తెలిసిన ఇంకా వేరే ఏదైనా వే ఉంటే నాకు కూడా కామెంట్లో చెప్పండి. సో ఫైనల్లీ బీట్రూట్ కర్రీ అయితే అయిపోయిందనమాట. సో ఇంకా లంచ్ అయితే చేసేసాము. ఆ తర్వాత ఏంటంటే ఇంకా అరిసెలు అలాగే చెక్కలు అన్నమాట. సో ఇవి ఏంటంటే ఆంధ్ర స్టైల్లో అనమాట. వాళ్ళు ఏంటంటే చాలా చిన్నగా చేస్తారు. సో ఈ తెలంగాణ సైడ్ ఏంటంటే గారెలు చాలా పెద్దగా చేస్తారు. సో అదే అనమాట డిఫరెన్స్, బట్ టేస్ట్ మాత్రం సేమ్. సో ఇప్పుడైతే నేను అరిసెలు చూపిస్తున్నాను. 2 గ్లాసెస్ రైస్ తీసుకున్నాను, 1/2 kg రైస్ అనమాట. సో పిల్లల కోసం అని చెప్పి అరిసెలు ప్రిపేర్ చేస్తున్నాను. సో వీటిని నేను ఒక 6 అవర్స్ పాటు నానబెట్టుకున్నాను రైస్ని. 6 అవర్స్ మనకి నానిన తర్వాత ఒక క్లాత్లో వేసేసి వాటర్ అంతా కూడా వంపేసి, వాటర్ ఏమీ ఉండకూడదు అనమాట, వాటర్ మొత్తం అంతా కూడా వంపేసి ఒక చిల్లుల బౌల్ ఉంటుంది కదా, సో అందులోకి పెట్టేసి పెట్టుకున్నాను. ఏదైనా ఎక్సెస్ వాటర్ ఉంటే అంతా కూడా వెళ్ళిపోతుంది. సో ఒక 5 మినిట్స్ అలా ఉంచేసి మిక్సీ జార్లోకి తీసుకొని నేను ఫైన్ పౌడర్ లాగా మిక్స్ చేసుకుంటున్నాను. మీరు బయట మిల్లులో కూడా పట్టియొచ్చు అనమాట. సో 1/2 kg కదా అని చెప్పి నేను ఇంట్లోనే మిక్స్ చేస్తున్నాను. సో ఒకసారి ఇలానే మొత్తం అంతా కూడా రైస్ని అంతా ఇలా మిక్సీ పట్టేసుకొని ఒక బౌల్లోకి తీసుకోవాలి. సో ఇప్పుడైతే ఈ పిండిని జల్లించుకోవాలి. లేదంటే ఇంకా మనము ఇందులో మనం తడి రైస్ వేసాం కదా, కొంచెం రైస్ లాగా అలా ఉండిపోతుంది. సో అది అరిసెలు పర్ఫెక్ట్గా రావన్నమాట. సో మనం బాగా జల్లించుకుంటేనే అరిసెలు అనేవి పర్ఫెక్ట్గా వస్తాయి. సో ఇక్కడ మోక్ష నేను ఏ పని చేసినా తను వెనకాలే ఉంటుంది అనమాట. సో ఏదో ఒకటి చేస్తూనే ఉంటుంది, సర్దుతూనే ఉంటుంది. సో విహాన్ కూడా, సో వాళ్ళిద్దరు కూడా మేము కూడా చేస్తామని చెప్పి నా పక్కనే కూర్చున్నారు. సో ఇప్పుడైతే ఇంకా పిండి పట్టేసి చూపిస్తున్నాను. సో మనకి ఇలా తడిగా ఉంటే పిండి ఇలా ముద్దలాగా వస్తుందన్నమాట. సో ఆ తర్వాత బెల్లం తురుము పెట్టుకున్నాను. నేను 500 గ్రామ్స్ రైస్కి 350 గ్రామ్స్ తీసుకున్నాను అనమాట. నార్మల్లీ 400 గ్రామ్స్ అయితే మనకు స్వీట్నెస్ కరెక్ట్గా సరిపోతుంది. సో పిల్లలు తింటారు కదా, మరి ఎక్కువ స్వీట్నెస్ ఎందుకని చెప్పి నేను చాలా తక్కువగా యాడ్ చేశాను. సో ఇందులో హాఫ్ టీ గ్లాస్ రైస్ కూడా యాడ్ చేసేసి ఇంకా స్టవ్ మీద పెట్టేసి ఇలా బెల్లం అంతా కరిగేలాగా బాగా మిక్స్ చేసుకోవాలి. సో ఒక బెల్లం పాకం అనేది మనకి చాలా తొందరగా వచ్చేస్తుంది అనమాట. సో ఒక 5 మినిట్స్కి మనకి ఇలా రెడీ అయిపోతుంది. మీడియం ఫ్లేమ్లో పెట్టి చేసుకుంటే సో పాకం అనేది పర్ఫెక్ట్గా వస్తుంది అనమాట. మరి హై ఫ్లేమ్ పెడితే ఏంటంటే తొందరగా ఇదైపోతుంది. సో ఇలా మధ్య మధ్యలో ఒక బౌల్లోకి వాటర్ తీసుకొని చెక్ చేసుకోవచ్చు. కొత్తగా చేసుకునే వాళ్ళైతే ఇలా ఒక 2-3 టైమ్స్ అలా చెక్ చేసుకుంటూ ఉంటే మనకు పాకం వచ్చిందా లేదా అనేది తెలుస్తుంది. సో ఇలా మనకేంటంటే ఇది తీగ పాకం వచ్చిందనమాట. మనకి అరిసెలకి కొంచెం మనం చేతితో ప్రెస్ చేస్తే మనకి షేప్ అనేది కరెక్ట్గా వస్తే మనకి అప్పుడు పర్ఫెక్ట్గా వచ్చినట్టు అనమాట. సో ఇప్పుడు చూడండి నార్మల్లీ సో ఇది అటు ఇటు వెళ్ళిపోతుంది అనమాట. సో ఇంకో 5 మినిట్స్ ఉంచేస్తే మనకి పర్ఫెక్ట్గా పాకం అయితే రెడీ అయిపోతుంది. సో మళ్ళీ ఒక 5 మినిట్స్ దీన్ని ఇలా మిక్స్ చేసుకుంటూ ఉండాలి.
సో మళ్ళీ ఒకసారి నేను చెక్ చేసి మీకు చూపిస్తాను. సో ఇంకా అదే వాటర్లోకి మళ్ళీ కొంచెం పాకం వేసేసుకొని దాన్ని చేతిలోకి తీసుకోవాలి. మనకి చేతిలోకి తీసుకోగానే పర్ఫెక్ట్గా ఇలా వచ్చేసి మనము ఎటు తిప్పితే అటు ఇలా వచ్చేస్తే మనకి స్ప్రింగ్ లాగా వచ్చేస్తే మనకి ఇది రెడీ అయిపోయినట్టే అనమాట. సో మనకి అరిసెలకి ఈ కన్సిస్టెన్సీలో ఉంటే కరెక్ట్గా సరిపోతుంది. ఇప్పుడు మనము జల్లించి పెట్టుకున్న తడిపిండి ఉంది కదా, సో దాన్ని ఇందులో కొంచెంగా వేసుకుంటూ బాగా మిక్స్ చేసుకోవాలి. సో ఈ పిండి ఏంటంటే ఎప్పుడైనా కూడా తడిపిండి అనేది అరిసెలు చేస్తున్నప్పుడు కొంచెం ఎక్కువగా ఉంచుకోవాలండి. లేదంటే ఒక్కోసారి పాకం అనేది లూజ్గా అయిపోయి మనకి అరిసెలు అనేవి రావన్నమాట. సో పిండి మనము ఆల్మోస్ట్ ఒక హాఫ్ కేజీ చేస్తున్నామంటే ఇంకో పావు కేజీ ఎక్కువ పిండి ఉండేలాగా చూసుకోవాలి. అలా అయితేనే మనకి ఆ పాకం అటు ఇటుగా అయినా కూడా మనం అందులో మిక్స్ చేసుకోవడానికి ఉంటుందన్నమాట. సో నేను ఇంకా దీన్ని ఇలా ఉండలు కట్టకుండా బాగా మిక్స్ చేసుకోవాలి. సో ఫ్లేమ్ని ఆఫ్ చేసేసి వెంటనే మనము పాకం రాగానే ఫ్లేమ్ ఆఫ్ చేసేసి యాలకుల పౌడర్ కూడా వేసుకోవాలండి. సో అదొకటి స్కిప్ అయిపోయింది అనమాట. యాలకుల పౌడర్ వేసుకుంటే ఫ్లేవర్ అనేది చాలా బాగుంటుంది. సో నచ్చితే వేసుకోవచ్చు, లేదంటే స్కిప్ చేయొచ్చు. సో నేను నెయ్యి వేయడం మర్చిపోయాను అనమాట, అది లాస్ట్లో వేసాను. సో పిండి మనకి చాలా వేడిగానే ఉంటుంది కదా, సో ఒకసారి వేయంగానే మనకి నెయ్యి అనేది కరిగిపోతుంది ఆటోమేటిక్గా. సో పక్కన పిండి కనిపిస్తుంది కదా, నేను కొంచెం ఎక్కువే పెట్టుకుంటాను అనమాట పక్కన. ఒకవేళ లూజ్ అయినా కూడా మనం మిక్స్ చేసేసుకోవచ్చు. సో ఇలా వచ్చేస్తే మనకి పర్ఫెక్ట్గా వచ్చేసినట్టు అనమాట. సో నాకు మరీ తక్కువ పిండి ఎక్కువ ఏం పట్టలేదన్నమాట, కరెక్ట్గా సరిపోయింది. సో ఇప్పుడైతే ఇంకా డీప్ ఫ్రైకి సరిపడా ఆయిల్ వేసుకుంటున్నాను. సో మనకేంటంటే ఈ పిండి చల్లారుతున్న కొద్దీ గట్టి పడుతుంది అనమాట. సో ఇంకా నేను ఒక 5 మినిట్స్ అది చల్లారిన తర్వాత ఎంబటే చేసేస్తున్నాను. సో ఇంకా ఒక పాలిథిన్ కవర్ తీసుకొని కొంచెం నెయ్యి అప్లై చేసేసుకొని పిండిని ఇలా చేతిలోకి తీసుకోవాలి. సో నెయ్యి అప్లై చేసుకోవడం వల్ల చేతికి అతుక్కోకుండా ఉంటుందన్నమాట పిండి. సో ఇలా ఒక చిన్న బాల్ లాగా తీసుకొని మనం ఎటు వైపు అంటే అలా షేప్ ఇలా వచ్చేస్తే మనకి అరిసెలు అనేవి పర్ఫెక్ట్గా వస్తాయి అన్నమాట. సో ఇప్పుడైతే ఇంకా మనం ఈ కవర్ పైన గీ వేసేసి ప్రెస్ చేసుకుంటే మనకి ఈజీగా వచ్చేస్తుంది అనమాట. లేదంటే అరిటాకు పైన కానీ తమలపాకు పైన వేసి కూడా మనం ఒత్తేసుకోవచ్చు. సో ఇలా చేస్తే ఇంకా అరిసెలు అయితే పర్ఫెక్ట్గా వచ్చేస్తాయి అనమాట. సో మీరు ఈ పండగకి ఏమేం చేసుకున్నారు, ఎలా సెలబ్రేట్ చేసుకున్నారు అనేది నాకు తప్పకుండా కామెంట్ చేయండి. సో అలాగే ఇంకా ఇప్పుడైతే ఇంకా మిగతా పిండిని కూడా ఇలాగే చేసేసుకోవాలి. ఈలోపు మీడియం ఫ్లేమ్లో ఆయిల్ హీట్ చేసుకోవాలండి. సో ఇలాగే అన్నీ కూడా ప్రిపేర్ చేసి పెట్టుకోవాలి, మరీ పల్చగా చేయకూడదు. సో పల్చగా చేస్తే ఏంటంటే ఇంకా అది మధ్యలోకి చిల్లు పడిపోతుంది అనమాట. సో కొంచెం లావుగానే చేయాలి. సో ఆ మీడియంగా చేసుకుంటే ఏంటంటే మనకి అరిసెలు అనేవి పర్ఫెక్ట్గా వచ్చేస్తాయి. సో ఆయిల్ అయితే హీట్ అయిపోయింది. ఆ తర్వాత మనం ప్రిపేర్ చేసుకున్న అరిసెలను ఒక్కొక్కటిగా వేసుకుంటూ కాల్చుకోవాలి. సో ఇప్పుడైతే ఇంకా ఆయిల్లో మనం ఆయిల్ బాగా పట్టేస్తుంది అనమాట అరిసెలకి. సో ఇలా ఒకసారి గట్టిగా ప్రెస్ చేసేసుకోవాలి. సో ఆయిల్ అంతా అబ్జర్వ్ అయిపోయిన తర్వాత పక్కన బౌల్లోకి తీసేసుకోవాలన్నమాట. ఇలా డైరెక్ట్గా ఇలాగే గట్టిగా ప్రెస్ చేస్తే మనకి ఆయిల్ కానీ గీ కానీ ఉంటే ఇంకా మొత్తం అంతా అందులోకి పడిపోతుంది. లేదంటే కింద ఒక ప్లేట్ పెట్టేసుకొని అందులో కూడా మనం గట్టిగా ప్రెస్ చేస్తే మనకి దానికి పట్టిన నెయ్యి అంతా కూడా బౌల్లోకి పడిపోతుంది అనమాట. సో ఇప్పుడైతే ఇంకొకటి ప్రెస్ చేసి చూపిస్తాను. ఇలా చిల్లులో బౌల్ ఉంటుంది కదా, సో దాంతో ఒకసారి ఇలా గట్టిగా ప్రెస్ చేస్తే ఆ ప్లేట్ కింద ఉన్న ప్లేట్లోకి పడిపోతుంది అనమాట గీ అంతా కూడా. సో తర్వాత మనం దాన్ని ఆయిల్లో వేసేసుకోవచ్చు. సో ఇలా అరిసెలు అన్నీ కూడా రెడీ అయిపోయాయి. సో ఇంకా నెక్స్ట్ డే మార్నింగ్ మేమైతే ఇంకా ఊరెళ్తున్నాం అనమాట. సో ఎర్లీ మార్నింగే బయలుదేరిపోయాము. పిల్లలకి టిఫిన్ అది చేసి స్వెటర్స్ వేసి వెళ్తున్నాము. సో బైక్ మీద వెళ్తున్నాం అనమాట, హైదరాబాద్ టు కరీంనగర్కి. సో పిల్లలతో అయితే ఇంకా బైక్ మీద చాలా ఇబ్బందిగా ఉంటుంది. సో ఒక ఫస్ట్ ఏమో ఇద్దరు ముందు కూర్చున్నారు. సో ఆ తర్వాత అయితే విహాన్ వెనక్కి వచ్చేసాడు అనమాట. సో ఇంకా మా జర్నీ అయితే స్టార్ట్ అయిపోయింది. ఎర్లీ మార్నింగ్ 7కి అలా స్టార్ట్ అయ్యాము. సో మెల్లిగా వెళ్తున్నాం అనమాట. సో పిల్లలు ఉన్నారు కదా, ఇలా బైక్పై వెళ్తున్నప్పుడు మాత్రం చాలా కేర్ఫుల్గా ఉండాలండి. మనం చున్నీస్ వేసుకోవడము, సారీ కొంగులు అవి ఉంటాయి కదా, సో అవి
మనకి కరెక్ట్గా ఉన్నాయా లేదా అని చూసుకోవాలి. వీల్స్లో చిక్కుకుంటే మాత్రం చాలా ప్రాబ్లం అవుతుంది. సో బండి మీద వెళ్తున్నప్పుడు మాత్రం ఖచ్చితంగా హెల్మెట్ పెట్టుకోండి. లేడీస్ అయితే ఈ చున్నీస్ కానీ స్కార్ఫ్స్ ఉంటాయి కదా, సో అవి కూడా మంచిగా దగ్గరగా పెట్టుకొని కూర్చోవాలి. సో సేఫ్ జర్నీ చేయాలంటే సో ఇవన్నీ ఖచ్చితంగా పాటించాలన్నమాట. సో ఇప్పుడు మీరు చూసిన పొలం ఉంది కదా ఇందాక, సో అదైతే మా ఆడపడుచు వాళ్ళే. సో అక్కడ వాళ్ళతో కాసేపు మాట్లాడేసి మేము మళ్ళీ అమ్మ వాళ్ళ ఇంటికి బయలుదేరిపోయాము. సో అమ్మ వాళ్ళ ఊరి దగ్గర ఉన్న సమ్మక్క గద్దెలు అనమాట అవి కూడా. సో ఆ తర్వాత అయితే ఇంకా ఇంటికి వచ్చేసాము. సో విలేజ్లోకి ఎంటర్ అయిపోయామన్నమాట. ఆల్మోస్ట్ ఇంటి దగ్గరకు వచ్చేసాము. సో ఇక్కడ చాలా పీస్ఫుల్గా ఉంటుంది. సో విలేజ్ వ్యూ అంతా ఒకసారి చూసేయండి మీరు కూడా. సో ఆల్మోస్ట్ ఇంకా వచ్చేసామన్నమాట. చాలా పిల్లలైతే ఇంకా చాలా ఎక్సైటింగ్గా ఉన్నారు, అరుస్తూ ఉన్నారు రాగానే పిల్లలిద్దరు ఫ్రెష్ అప్ అయిన తర్వాత ఇంకా వాళ్ళని కూర్చోబెట్టి ఎంబటే తినిపిస్తుంది అనమాట. సో ఎర్లీ మార్నింగ్ బయలుదేరాం కదా, వచ్చేసరికి 11:30 అలా అయిందనమాట. సో కొంచెం స్లోగానే వచ్చాము. సో మేము వచ్చేసరికి అమ్మ అయితే ఇంకా పూరి అలాగే ఫిష్ కర్రీ ప్రిపేర్ చేసింది అనమాట. ఫిష్ కర్రీ చాలా బాగా చేస్తుంది అండ్ చాలా టేస్టీగా ఉంటుంది అనమాట. సో ఫిష్ అయితే మెయిన్లీ సూప్ అయితే చాలా బాగుంటుంది. సో మేమైతే ఇంకా ఇక్కడ లంచ్ చేసేసాము. అసలు చాలా ఆకలిగా ఉండే అనమాట. సో పిల్లల్ని పట్టుకొని ఈ టైంలో బయట తినలేం కదా ఏమో, సో అందుకోసం అని చెప్పి బయట ఫుడ్ ఏం తినలేదు. సో ఇంటికి వచ్చేసరికి అమ్మ మొత్తం అంతా ప్రిపేర్ చేసి పెట్టేసింది. ఎంబటే తినేసి ఫ్రెష్ అప్ అయిపోయి మేము అత్తయ్య వాళ్ళ ఇంటికి అయితే బయలుదేరిపోయాము. సో మావయ్య ఉన్నారనమాట. అత్తమ్మ ఏంటంటే ఇంకా మా రిలేటివ్ రిసెప్షన్ ఉంటే అక్కడికి వెళ్ళింది. సో మేము కూడా ఇక్కడ ఇంకా రెడీ అయిపోయి మేము కూడా రిసెప్షన్కి వెళ్తున్నాము. సో అత్తమ్మ ఏంటంటే ఇంకా ఇంటి దగ్గరే కూరగాయల మొక్కలు అన్నీ కూడా పెట్టింది. సో ఇవైతే ఇంకా డెకరేషన్ ఫ్లవర్స్ ఉంటాయి కదా, సో అదనమాట. సో ఇక్కడైతే మేము రెడీ అయిపోయి రిసెప్షన్కి బయలుదేరిపోయాము మళ్ళీ. సో మామయ్యతో కాసేపు మాట్లాడి ఇంటి దగ్గర కాసేపు స్పెండ్ చేసి మళ్ళీ బయలుదేరాము. సో ఇక్కడ జామకాయలు కోస్తున్నాను అనమాట. ఒక 3-4 అలా తీసుకెళ్ళాను. చాలా బాగుంటాయి, చాలా టేస్టీగా ఉంటాయి. మనం బయట కొన్నవి ఏంటంటే చప్పగా అలా అనిపిస్తాయి, కానీ డైరెక్ట్గా మన చెట్టు మీద కోసుకుంటే చాలా హ్యాపీగా ఉంటుంది నాకైతే. సో ఇంకా రెడీ అయిపోయి ఇంకా బయలుదేరాము. సో మళ్ళీ వెళ్తున్నాం అనమాట. సో పిల్లల్ని అమ్మ దగ్గర ఉంచేసి మేమిద్దరం రిసెప్షన్కి వెళ్ళాము. సో అక్కడ అత్తమ్మని కలిసి ఇంకా అందరితో కాసేపు స్పెండ్ చేసి బయలుదేరాము. సో బైక్పై వెళ్తున్నప్పుడు ఈ స్కార్ఫ్స్ చున్నీస్ అయితే సేఫ్గా పెట్టుకోండి. సో స్టే సేఫ్, స్టే హెల్దీ, స్టే హ్యాపీ అండ్ థ్యాంక్ యూ ఫర్ వాచింగ్ అవర్ వీడియో. ప్లీజ్ సబ్స్క్రైబ్ అవర్ ఛానల్.